안녕하세요, 루디오입니다. 이번에 시청자분의 요청으로 불멸의 영웅 슈바나를 바꿔볼 겁니다. 근데 불멸의 영웅은 진작에 유행 끝나지 않았냐고요? 맞는데요, 사실은 까먹었어요. 다른 폴더에 넣어놨다가 깜빡했는데 댓글까지 달아주셔서 이번에 들고 왔습니다. 일단 뿔부터 떼볼까요? 하는 김에 뒤에 꽁지머리도 깔끔하게 없애보죠. 그리고 전부 자연스럽게 바꿔줄게요. 깔끔하죠? 뿔도 없고 건틀렛까지 있으니까 아이 스킨 같기도 하네요. 어쨌든 이제 눈을 뽀려와야 하는데 불멸의 영웅 소나가 제일 낫겠더라고요. 생각한 것보다 이상해서 자연스럽게 하는 게 좀 어렵겠네요. 눈 각도가 문젠가. 눈동자 위치가 문젠가. 아니면 눈 크기? 롤로 머리 좀 식히고 올게요. 개발리고 왔습니다. 어째 화가 더 쌓인 느낌이 드네요. 나는 진짜 잘했는데. 어쨌든 눈은 그만 건들고 눈썹을 바꿔볼게요. 웃고 있는 표정을 만들어보죠. 입꼬리도 좀 올려줄게요. 턱도 조금만 깎아주고요. 마지막으로 눈색을 잘 어울리게 빨간색으로 바꿔줄게요. 마지막으로 마무리해주면 불멸의 영웅 시바나 바꾸기 끝입니다. 와, 진짜 이쁜데요? 원래도 진짜 이쁜데 되게 깔끔하게 이쁜 느낌이네요. 근데 왠지 모르게 뿔이 없으면 뭐라고 하실 분들이 많을 것 같아서 뿔 있는 버전도 남기고 갈게요. 구독과 좋아요 부탁드리고 시청해주셔서 정말 감사합니다.